클랩 썬바 베라 스텝 설명하겠습니다. Part A 32카운트 Part A 다시 16카운트 Part B 32카운트 있습니다. 먼저 Part A 섹션 ON 오른발 Side point together touch Together 왼팔 Side point hold Together 오른발 Press 힐 스위브 Right center Body roll 2카운트 1 2 카운트 1 2 3 4 5 6 7 8 섹션 2 Side chasse Side together side 코라턴 Side chasse 코라턴 오른발 Side point 힙 스위브 Right left Right left Count 1 2 3 4 5 6 7 8 섹션 3 5KD Rock Step 오른발 힙 롤 힙 롤 왼팔 힙 롤 다축하다 스텝 왼팔 백 힙 롤 백 힙 롤 백 힙 롤 백 백 힙 롤 카운트 1 2 3 4 5 6 7 8 섹션 4 왼발 백 왼발 버즈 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 4 5 4 5 5 6 5 5 5 5 5 6 5 6 5 5 5 6 5 4, 4, 4, 4, 4, 4, 5, 6, 7, 8. Part 8 to count. Part 8, 다시는 Part A에서 앞에 16 카운트만 하시면 됩니다. Part B, 섹션은 삼박 이스크, 사이드 백날 리커버, 콜사 작가시대 제각선으로 힐 리커버, 폴로 백 리커버. 왼쪽도 똑같이 삼박 이스크, 사이드 백날 리커버, 콜사 작가시대 제각선, 힐 리커버, 폴로 리커버. 카운트, 1, 2, 3, 4, 5, 6, 7, 8, 8. 섹션 2, 삼박 이스크, 사이드 백날 리커버, 콜사 작가, 힐 리커버, 폴로 리커버. 볼타 합체 턴, 사분의 일 시, 사분의 일, 백투데더, 사분의 일, 백투데더, 사분의 일, 백투데더, 사분의 일, 백투데더, 플라잌. 1, 2, 3, 4, 5, 6, 7, 8 Part B, 풀카운 1, 2, 3, 4, 5, 8, 7, 8, 8 1, 2, 3, 4, 5, 6, 7, 8 택 한 번 있습니다 여기 지나가서 택하우트 풀카운 아웃, 아웃, 인, 인 어깨에 심의하면서 1, 2, 3, 4 시청해주셔서 감사합니다